আসসালামু আলাইকুম ভিউয়ার্স সকল। তো বহুত দিন থাকি আমরা নাটক দিয়ার, আপনাইন্তে দেখরা আমরা সাপোর্টও কররা, বহুত বালা সাপোর্টও পাইয়ার। আর মধ্যখানে আমরা ইলা বালা নাটক অইছে না, আর ইলা আমরা আপনাইন্তরে বিনোদনও দিতাম পারছি না। আর আশা করি আজকে একটা শুটিং মানে আমরা বালা করি সুচিয়া অথবা লেখিয়াও, একবারে লেখিয়া পড়িয়া শুটিংটা করছি, দেখলে আপনাইন্তর ভালা লাগবো। কিন্তু শুটিংটা সবে কইতা সুন্দর অইছে, আমার মনে অয় আরো সুন্দর অইছে না, এর থাকি আরও বড় সুন্দর অইতো আছলো। আর আপনাইন্তে আমরার ভিডিও দেখইন কিন্তু সাবস্ক্রাইব করইন না, আর ফেসবুক পেজটাত ভিডিও দেখইন, ফেসবুক পেজটাও ফলো করিলিবা, কিতা লাগি প্লিজ আপনাইন্তর গেছে অনুরোধ, মানে ভিডিওটা হকলে দেখবা, আমরারে আগুয়াই দিবা। আমরা বহুত কষ্ট করি আর আগামীতে আরও কষ্ট করমু যেন আপনাইন্তরে বেশি বেশি বিনোদন দিবার লাগিয়া। আর হালিম আছে আমার টিমর, চাচা আছইন, এর বাদে তাইন আমার মামা, মামাও আছইন, তাইন তাইন কিছু মাতিবা। এখন হালিমর গেছ থাকি আমরা কিছু মাতুম। আসসালামু আলাইকুম ভিউয়ার্স সকল, একটা কথা কইতে চাইয়ার আরি, আমরা যে আজকে যে একটা নাটক শুট করছি আরি, অইছে আরি মোটামুটি, আপনাইন্তে দেখলে বুঝতে পারবা কিরকম অইছে, মানে সুন্দরও অইছে, মানে চেষ্টা করছি যে আরও, মানে আজকে যেলা শুটিং করছি চেষ্টা করমু আগেদি আরও বেটার করি নাটকটা দিতাম আপনাইন্তে দেখতা আরি। আর আমরা যে একটা শুটিং করছি আরি, অইছে মোটামুটি আরি। ই ভিডিওটা গেছে শুক্রবারে আপনাইন্তে পাইলিবা, অ্যাক্টিভ থাকবা আর ইউটিউবো চ্যানেলটা আমরার সাবস্ক্রাইব করবা, আর ফেসবুক পেজ আছে, পেজটা ফলো করবা। আর আমরার মামায় কিছু কইবা, মামা কিছু কও। আসসালামু আলাইকুম। আমরার ইউটিউবার যারা আছে, আমরা তো করিয়ার কয়েকদিন থাকিয়া, আপনাইন্তে বেশি বেশি করিও হেল্প কররা, যে হেল্প কতখান পর্যন্ত কররা, ইতা সীমা ছাড়া কররা। কিরকম যেন কইমু, ইতা মাতর মাঝে আর কি, আর কওয়ার কুনু উপায় নাই। আর বেশ করি দেখবা, আর দোয়া দিবা যে আমরা আরও আগ বাড়িবার লাগিয়া। আর আমার বাকিরাও তারা কইছে, আর আমার অউ ভাই আছইন, তাইনও মাতিবা। আসসালামু আলাইকুম ভিউয়ার্স সকল, আমি তানতানোর টিমো আজকে নতুন আইছি, যেহেতু আমার খুব ভালা লাগছে দেখিয়া তানতানোর টিমর নাটক, প্রায় নাটক আমি দেখি, খুব বেশি ভালা লাগে আমার। অর্থাৎ আজকে আমি জয়েনিং করছি আরি, বুঝছইন নি? আর আগেদিও তানতানোর লগে থাকার চেষ্টা করমু। আর আপনারা সবে চ্যানেলটা সাবস্ক্রাইব করবা আর ফলো করবা ফেসবুক পেজগু। আর যারা করছইন না খাস করিয়া, আমার যারা ফলোয়ার্স আছইন ফেসবুকো, তাইন তাইন খাস করি করবায়, তুমি তাইন আশা করবায়, আমার দৃঢ় বিশ্বাস। আর খুব ভালা লাগের, আগেদিও পাইবা আমারে। আর খাস করিয়া আমরার মেম্বার সকল আছইন, আরও বেশি বেশি আরও আছইন, কিছু অ্যাবসেন্ট আছইন আরও, থাকবা সারাও সবসময়। ভাইরে এখন কইয়ার নানি, আমরার জুবের ভাইর গলা অনেক সুন্দর, তাইন একটা আমরার সবর সামনে গান গাইয়া জুবের ভাইর গলা গান আমি যেহেতু শুনছি না, আজকে একটা শুনিলে। শুনিলাইবা। আজকে শুনিলাইবা। আমি অ্যাক্টিং করতে পারি, আমি রিয়েলি কান, আমি অরিজিনাল আমার মা বাপ নাই, আর বাবার অ্যাক্টিং করি, চাচা, আমার কান্ত নাই, আমি অরিজিনাল আমার গলা। না, গাইলাও, গলা দিত না। ঠিক আছে, এনতে এগু আমারে এগু হুনাইলাও আরি আজকে খাস করি, আমি তো যেহেতু নতুন আইছি, হিসাবে আমার কথাটা রাখি। সবে মিলিয়া। আজকে এগু হুনাইলাউক্কা আপনে। না, অরিজিনাল কইয়ার আমার, আমি যেন আমার আজকে বয়স 30 বছর, আমি সব ভিউয়ার্স অকলরে কইয়ার, আমি আমার লাইফে কান্দিছি না, আজকে একটা আমি শুটিং করছি, মানে ইটা আমার মা বাপ নিয়াও করছি, আমার কইতেও, আমার মা বাপ নাই, আমার কইতেও কান্দন নাই, মানে আমি অরিজিনাল রিয়েল কান্দিছি, মানে কান্দনটা যেটা অইছে, মানে ইটা অরিজিনাল রিয়েল কান্দন, এর মাঝে কুনু ডুপ্লিকেট নাই। খালি আপনারা সাপোর্ট করবা, আমরারে আগুয়াই দিবা লাগে, কিতা লাগি লোকাল মানষে আগে সাপোর্ট করতে লাগে, তারপরে গিয়া বারা মানষে সাপোর্ট করবা। এখন আমরা যদি লোকালে আগুয়াই দেও না ভাই, বারা মানষে কেউ আগুয়াই দিতে পারতো না। ঠিক আছে, আলিম মামা, আমার চাচা আশা করছইন গান এগু হুনতা, আমার বেলা বেশ গলা ইলা সুন্দর নায়। গাইলা, গাইলা, গাইলা। গাইমু এগু আপনাদের সামনে। আমার সরল মনটা করলা চুরি, আরে আরে চাইয়া, মন কাড়িলা কুন গ্রামের মাইয়া। আমার সরল মনটা করলা চুরি, আরে আরে চাইয়া, মন কাড়িলা কুন গ্রামের মাইয়া। দেখিয়া তোর রূপের পাহাড় প্রেম সাধ জাগিল আমার, কারো কাছে কই না রে শরমাইয়া। আরে শ্যামলা বরণ গায়ের রং দেখাইলা কত ঢং। আরে শ্যামলা বরণ গায়ের রং দেখাইলা কত ঢং। কোমর দুলাইয়া হাঁটো, কোমর দুলাইয়া হাঁটো, আমারে দেখিয়া মন কাড়িলা কুন গ্রামের মাইয়া। আমার সরল মনটা করলা চুরি, আরে আরে চাইয়া, মন কাড়িলা কুন গ্রামের মাইয়া। অনে অইতে থাকউক। আর আরেকটা আমি আর কি, আমরা ইউটিউব চ্যানেলো খুদ আমি স্টুডিওত গাইমু ইটা, মানে কানো স্টুডিওত গাইমু, যেদিন আমি স্টুডিওত গাইমু ইটা, এদিন আপনাইন্তরে দেখাইমু। আমি মানে আমরার টিম মেম্বার যেইন সবচাইতে আমরার করিব আগুয়ে আছইন, তাইন বর্তমানে বাংলাদেশ। তাইন বাংলাদেশ থাকি আইবা যখন, তখন আমিও বাংলাদেশ যাইমু। আর আমি অরিজিনাল ইটা গান স্টুডিওত গাইমু। ফার্স্টর একটা লাইন আপনাইন্তরে আমি হুনাইয়ার। আমার মন বসে না কাজেতে, ওই না ফকির বাজারে, তাই তো আইলাম ইউটিউবে নাটক করতে সব মিলে। আমার মন বসে না কাজেতে, ওই না ফকির বাজারে, তাই তো আইলাম ইউটিউবে নাটক করতে সব মিলে। সালাম, সবে সাপোর্ট করবা আমরারে, কিন্তু আগুয়ে দিবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তুমি রেকর্ডিং।